기독교 한국침례회가 총회장에 이어 부총회장도 직무 정지가 돼 총무 대행 체제로 총회가 운영되는 초유의 사태를 맞았습니다. 기침 이종성 총회장이 지난 1월 법원으로부터 선거법 위반 혐의로 직무집행 정지 판결을 받은 데 이어 이 총회장을 대신해 직무 대행을 해온 홍석훈 부총회장마저 직무 정지됐습니다. 기침 홍석훈 부총회장은 지난해 9월 113차 총회에서 선거관리위원회가 후보 자격에 문제 제기를 했음에도 불구하고 총회 현장에서 표결로 부총회장으로 선출됐는데 법원이 이에 대해 절차적 하자가 있다고 봤습니다. 서울 남부지법은 지난달 30일 입 후보 자격 없는 자를 선출한 실체적 하자와 선관위 의결에 반해 이루어진 절차적 하자가 있다며 홍석훈 부총회장의 직무집행 정지 가처분 결정을 내렸습니다.